두부 다져. 맛있다, 맛있다. 아, 또 여기도. 이제 끝이야? 매운 맛이. 우와. 자, 엄마 또 없어? 또 없어? 이것도. 두부? 고기는 안 먹어? 고기를 다 먹고 그러세요. 알겠어요. 알겠습니다. 네. 혹시 맛없을까봐 조금 시켜줘. 이거 시키래. 내 먹어볼래, 이거 먹을래. 이 배워서. 스팸 구워줘. 맞아? 스팸 구워줘? 오늘은 이거 했잖아. 스팸은 내일 먹자. 응? 어? 그럼 짜장에 밥 비벼줄까, 서아니? 다시 해봐. 진짜 배부르지? 이제 배부른데. 스팸 어쩌다면 올라가지고. 아니야. 한 개만.
잘라 준다며. 그래서 엄마가 먹었지만 엄마 아빠 먹었지만 아. 내가 다 먹을 거야.